వస్తున్నాయి. అన్నీ వస్తున్నాయి. ఏమేమి వస్తున్నాయి? సందు లేకుండా వస్తున్నాయి. పెట్టుకునే తావు దొరకక సత్తన్నారు జనం. కాదే ఇప్పుడు ఫంక్షన్లు వస్తున్నాయా? లేవు. ఫంక్షన్ రావట్లేదా? అదేంటి ఉండయి తీసి దింగుతున్నారు. ఎందుకని? ఇయ్యలేక. లేదు 4,000 ఫంక్షన్ ఇస్తున్నారని చెప్తున్నారు కదనే. ఇయ్యలేక కొత్త వాళ్ళు ఏమతని ఏడుతున్నారు కూర్చొని. అయ్యేం లేవులే. అయ్యేం లేవు. ఏంటి మరి అమలు చేస్తాడంటావా? ఇప్పుడు గ్యాస్ సిలిండర్ అమలు చేసిండా? ఏం లేదు. మొత్తం మంచిగా లేదు. అమరావతి పిచ్చెట్లన్నీ బాగు చేసి తగలు పెట్టి డెవలప్ చేస్తున్నాడు అంట రాజధానిని. అయిపోయింది కట్టడం కూడా అయిపోయింది. రాజధాని కట్టడం కూడా అయిపోయింది. అయిపోయింది. ఇంకా పనులు కొనసాగుతున్నాయిలే. కట్టడం కూడా 3-4 స్టేర్లు ఉచిత ఇసుక ఉంది కదా, ఉచిత ఇసుక వస్తుందా? 60,000 70,000 దాకా దేనికి? ఇసుకే.